아야 무슨 운동이야. 장난 말고 따라해. 자, 팔 뒤로 해봐. 자, 올려. 자, 앞에 보고. 올려? 자, 쭉쭉쭉쭉. 여기 있어. 이 집에 살 좀 빼, 살 좀. 이래갖고 시집이야 가겠니? 야, 너 무슨 소리 그렇게 하냐? 그래도 이 뱃살로 내가 남자들 얼마나 많이 꼬셨는데 이게 애교 뱃살이라고. 내가 배를 이렇게 한번 움직일 때마다 남자들 그냥 코를 빵빵 돌니까 성무씨, 그렇죠. 성무씨, 따라해. 자, 이제 앞으로야, 앞으로. 응? 자, 쭉쭉쭉. 자, 쭉. 잠깐만, 나 또 신호 왔거든. 미안. 쟤 오늘 왜 저래? 너 일로 와, 이놈. 너 일로 와, 이놈. 네가 어딨어? 명훈이 너 일로 와. 네 애미 불렀네. 애미 어딨어? 그래. 너 애미가 없지? 그래. 애미 어딨어? 애미 나와라. 왜 이렇게 시끄러? 자꾸 명언이 애미를 자꾸 봐. 엄마! 뭐야 이것이? 명언아, 너 뭐냐 너 이것이? 뭔 일이야? 깡패 아빠 나오셨어요? 뭐요? 깡패? 지금 뭐라고 그랬어요? 뭐 깡패? 누구긴 누구야? 당신 아들이 깡패지? 뭐야? 우리 명언이 이렇게 착해 보이는 명언이가 깡패? 얘가 어딜 봐서 깡패예요? 깡패는? 아유, 금쪽 같은 내 새끼. 당신 아들이 얼굴 이렇게 만들어놨잖아. 지멋대로 주먹 놀리는 게 그게 깡패지 뭐야? 애미 없는 거 티내는 것도 아니고 어디서 주먹질이야? 뭐시야? 야 명언아! 네가 지금 지금 씨발 이렇게 만들어놨냐 네가? 이 새끼가 엄마 없다고 놀렸단 말이야. 왜 씨야? 야 이놈아! 네가 명언이 그렇게 돌렸냐? 아줌마 솔직히 명훈이 엄마 없는 거 맞잖아요. 뭐라고? 너 더 맞을래? 너 잠시만 왜 이래? 어머 이거 봐. 얘가 틀린 말 한 것도 아니고 애미가 없어서 애미가 없다고 했는데 뭐 틀린 말 했어요? 애미 없이 자라서 그런지 애가 막 나가. 애미가 없어서 뭐야? 애미가 없긴 왜 없어? 내가 얘 엄마다. 내가 얘 엄마야. 왜 그래요? 당신 가만히 있어. 내가 얘 엄마라고. 아니 무슨 당신이 애 엄마야? 지금 누굴 놀리나 본데 내가 누군지 모르나 본데 나 여대 나온 여자야. 나 체대 나온 여자야. 아니 당신 뭐야 이거 진짜. 당신이 뭔데 내 아들을 때려? 어머 당신 진짜 엄마 맞아? 그래, 내가 외국에서 돈 벌고 와가지고 오늘 도착했다. 왜? 그리고 애들끼리 좀 싸우다 보면은 얼굴 조금 상처 날 수 있는 거 같고 그거 갖고 여기에서 생떼를 불려? 어디가 생패야 그냥? 아주 그냥 이걸. 어머나 힘세면 단줄 하나 본데 정말 무식하게 싫어. 정말 무식해서 정말. 아유 진짜. 무식해. 왜요? 이러봐. 무시. 네가 지금 뚫린 입이라고 함부로 그렇게 짓거리냐? 애들 보는 앞에서 한번 오늘 튕겨볼까? 튕겨봐. 튕겨봐. 언니 저는 그게 아니라요 언니. 그게 아니라니까요. 한 번만 더 내 눈앞에 뜨면 요단강을 건널 줄 알아라. 그때 아주 그냥. 언니 절대로 눈에 안 띌게요. 그래. 눈 깔아. 어머 언니 잠시만요. 내가 또 들었어. 어이구 징징대기. 어머 왜 날 때려? 제가 나 때렸다고. 그리고 맞을 짓 했겠지. 내가 너 때문에 못 살아. 빨리 와. 부끄러워 진짜. 빨리 와. 야! 언니 안녕히 계세요. 명훈아 안녕. 인사해. 안녕 안녕히 계세요.
네 누나. 아유 우리 명훈이 앞으로 누가 괴롭히거나 누가 못살 그러면 꼭 누나한테 얘기해. 누나가 그냥 아주 다 튕겨내 버릴 테니까. 아유 우리 명훈이. 고마워요. 누나 냄새. 배야. 또 배탈 났나 봐. 누구야 진짜. 완전 급한데 완전 짜증 이빠이다. 거기 누구세요? 혹시 달근 엄마세요? 달근이 엄마도 뒷강 가려고 기다리는구나. 근데요, 제가 진짜 엄청 급하거든요. 제가 먼저 싸면 안 될까요? 응? 아니 준자 씨, 뭔 일이요? 어? 귀신 봤어요. 귀신. 니 당신도 귀신 봤다 그랬잖아. 전설의 고향에서 각종 귀신 다 봤잖여. 놀리고 그려. 왜 놀리고 그려 사람을. 참. 아유 근데 놀랬는데 사람이. 같이 봤구만 뭐. 아이 대학서. 아이 뭔 귀신이야 귀신은. 아 준자 씨가 미실 되니까 그 헛것을 본 것이요 헛것. 아니야. 진짜 봤다니까. 진짜. 뭔 귀신이야? 개 푸지다 뭔 소리야? 귀신 신나랄까 뭔 소리 하고 있어? 귀신이 어딨다 그래야? 아니에요. 진짜란 말이에요. 진짜. 아이고 더워. 아이고 바닥 뚫 데가 없네. 아이고 여기서도 잠을 못 자겠네. 아이고 나가서 그냥 세수나 해야겠다. 아이고 더워. 아이고 더워. 세수해야지. 엄마. 거기 누구요? 에? 아니 거기 누구지? 거기서 뭐 하고 있는 것이오? 어? 혹시 춘자 씨? 어메 귀신이 혹시 귀신. 나 달근 엄니요. 뭐야? 달그럽니? 예. 아이 거기서 뭐 하고 있어요? 뱃속에 악어가 그냥 총각김치가 먹고 싶다 그래서 먹고 있었죠. 아따 씨. 왜 김치를 거기서 먹어요? 아이 달근 아버지가 방에서 먹으면 냄새 난다고 그래서 나가서 먹고 있었어요. 아이고 칼은 왜 들고 있어요 칼은? 원래 그냥 이거 잘라서 먹어야지요. 한 입 어떻게 먹는데요? 그 큰 것을. 여기 이거 왜 붙이고? 김치 국물 아니요. 아이고 진짜 내가 달그럼니 때문에 심장 떨어져 죽는 줄 알았네. 응? 아이고 앞으로 거기서 김치 먹지 말아요. 알았어요. 이 진짜. 아니 아까 그 뭐 귀신 없다고 그렇게 그냥 난리 치더니 왜 나한테 승질을 내고 그려? 아이 귀신 없어. 빨리 가. 아이 저가. 알았어요. 김치를 거기서 야밤에 먹고 있어 깜짝 놀래기. 아니 내 김치 내가 먹는데 뭐라 그래요? 이 진짜 저 여자가 진짜. 아유 식은땀 바짝 났네. 아우 세수 좀 해야지. 아우 시원하네. 아유 시원해. 아유 달그럼니 장난하지 말아요. 아유 진짜. 아이 세수하는데 장난하지 말아요. 아이 짜증나게. 아이 달그럼니 하지 말라니까. 아이고 참. 아이 달그럼니 왜 그래요? 그래요. 이번에 아주 잘 나왔네. 진짜 귀신 같아. 그래 이게 닦아야지 김치국물. 이것도 피 같네 진짜로. 그래 말이야. 이거 봐봐요. 이거 봐봐. 이 손톱 봐. 김치를 손으로 먹으니까 손톱에 이 고춧가루가 잔뜩 끼잖여. 아이고. 손이 차가운데? 진짜 귀신씨?
빨리. 형, 나 안에 들어가면 계속 노래 불러줘야 돼? 빨리. 알았으니까 들어가기나 해봐 좀. 안에 누가 있나 봐. 나봐봐. 아무도 없을 텐데. 아니야. 저기요. 혹시 안에 누구 있어요? 저기요. 혹시 사람이세요? 혹시 이 안에 귀신? 3일 만에 첫 시도하는데 자꾸 신경 쓰게 할래? 일 조용해라. 에? 어? 아씨. 귀신보다 더 무서워. 귀신이 더 안 돼? 빨리 싸 누나. 누나 죽겠단 말이야.